హలో ఫ్రెండ్స్, వెల్కమ్ టు సోషల్ మీడియా ఛానల్. మై నేమ్ ఇస్ రవి శంకర్. ఈ వీడియోలో మీరు చూడబోతున్న ఒక ముఖ్యమైన టాపిక్ ఏంటంటే ఫర్నస్ ఆయిల్ బాయిలర్ గురించి చూడబోతున్నారు. ఈ ఫర్నస్ ఆయిల్ బాయిలర్ ఏంటంటే, బాయిలర్ అనేది ఏంటి, స్టీమ్ని ప్రొడ్యూస్ చేయబోతుంది. ఈ స్టీమ్ ఎందుకు వాడతారు? ఈ స్టీమ్ ఏంటంటే ప్రతి ఒక్క ఇండస్ట్రీస్, చాలా వరకు ఇండస్ట్రీస్లో ఈ స్టీమ్ అనేది చాలా చాలా ఇంపార్టెంట్. పవర్ ప్లాంట్ తీసుకుంటే టర్బైన్ని రొటేట్ చేయడానికి కోసం ఈ స్టీమ్ వాడతారు. ఫార్మా కంపెనీస్ తీసుకుంటే ఈ ఫార్మా కంపెనీలో సమ్ ప్రాసెస్, అంటే ఇదేనన్నా హీట్ చేయాలి, ఇదేనన్నా ఇప్పుడు సపోజ్ వాటర్ డిస్టిలేషన్ చేయాలన్నా కూడా మీకు అక్కడ వాటర్కి డిస్టిలేషన్ ప్రాసెస్ చేయడానికి ఈ స్టీమ్ అనేది చాలా చాలా ఇంపార్టెంట్. అలాగే సమ్ వాటర్ని మనం ఇంత WFIs, వాటర్ ఫర్ ఇంజెక్షన్స్ని మనం 80 degreesలో మెయింటైన్ చేసుకోవాలి అన్నప్పుడు ఇలాంటి బాయిలర్స్ వచ్చేస్తాయి. ప్లస్ టైర్ ఇండస్ట్రీ ఉంటే టైర్ ఇండస్ట్రీస్లో టైర్ని క్యూర్ చేయడానికి, అంటే క్యూర్ అంటే లాస్ట్లో షేప్ తీసుకొస్తారు కదా, ఆ టైర్ ప్యాటర్న్ అంతా క్యూర్ చేసి తీసుకురావడం కోసం ఇలా స్టీమ్స్ వాడుతూ ఉంటారు. ఫుడ్ ఇండస్ట్రీస్లో అన్నిటికీ ఏంటంటే ఫుడ్కి అయినా సరే మనం హీట్ చేయాలి. కొన్ని ప్రాసెస్లో ఏంటంటే మన ప్రాసెస్లో ఉన్న మీడియాని హీట్ చేయాల్సి వచ్చినప్పుడు ఈ బాయిలర్ స్టీమ్ అనేది వాడుతూ ఉంటారు. సో దేర్ ఆర్ డిఫరెంట్ టైప్స్ ఆఫ్ బాయిలర్స్ ఉన్నాయి. బాయిలర్స్ బ్రికెట్ బాయిలర్స్ ఉన్నాయి, FBC బాయిలర్స్ ఉన్నాయి, కోల్ ఫైర్డ్ బాయిలర్స్ ఉన్నాయి, అలాగే డీజిల్ బాయిలర్స్ ఉన్నాయి, ఎలక్ట్రికల్ బాయిలర్స్ ఉన్నాయి, అలాగే ఫర్నస్ ఆయిల్, FO బాయిలర్స్ అంటారు. ఫర్నస్ ఆయిల్ యూజ్ చేసుకొని మనం ఏం చేస్తామంటే బాయిలర్ ఉన్న వాటర్ని హీట్ చేస్తాం. ఓకే, ఫర్నస్ ఆయిల్ అనేది ఏంటంటే ఇట్స్ ఏ ఫ్యూల్. ఓకే, ఈ ఫ్యూల్స్ డిఫరెంట్ చెప్పాను కదా, కోల్, బ్రికెట్, వుడ్, అలాగే ఎలక్ట్రికల్, ఇవన్నీ యూజ్ చేసుకుని చేస్తూ ఉంటారు ఇలా ఫర్నస్ ఆయిల్. ఓకే, ఈ ఫర్నస్ ఆయిల్ బాయిలర్స్ కూడా చూసారంటే మీరు ఒక 8 to 10 tons, 8 to 10 tons కాదు, మాక్సిమం 10 ton ఆ రేంజ్లో, అంటే లో కెపాసిటీ నుంచి 10 ton రేంజ్లో ఏంటంటే ఈ ఫర్నస్ ఆయిల్ బాయిలర్స్ వాడతారు. 12 ton కూడా ఉన్నాయి అనుకుంటా. ఓకే, దానిపైన వెళ్ళిపోతూనే అంటే ఇంకా బ్రిగేడ్స్, ఈ కోల్ ఫైర్డ్ లేకపోతే వుడ్ ఫైర్డ్ ఇలాగా తీసుకొస్తారు. ఓకే, ఈ ఫర్నస్ ఆయిల్ బాయిలర్స్ అంటే మీరు చూసారంటే ఇవన్నీ ఏంటంటే ఫైర్ ట్యూబ్ బాయిలర్స్ అంటారు. ఈ ఫైర్ ట్యూబ్ బాయిలర్స్ అంటే ఏం లేదు, ఒక డ్రమ్లో వాటర్ పెడతాం, ఆ డ్రమ్లో యాక్చువల్లీ పైప్స్ ఉంటాయి. ఓకే, ఈ పైప్స్ ప్లస్ ఒక చిన్న పెద్ద ఫర్నెస్ ఛాంబర్ ఉంటుంది. ఈ ఛాంబర్లో ఇచ్చే హీట్, అంటే మనం దాంట్లో ఫ్యూమ్ ఇస్తాం, అంటే బర్నర్ మూలింగా మనం దాంట్లో ఫైర్ ఇస్తాం. ఈ ఫైర్ ఏంటంటే వెళ్ళి ఆ ట్యూబ్స్లోకి వెళ్ళి మళ్ళీ పాస్ అంటాం, ఇలా వెళ్ళి మళ్ళీ ఆ ట్యూబ్స్లో హాట్ గ్యాసెస్ తిరుగుతూ ఉంటాయి. ఒక 2 పాసులు 3 పాసులు తిరిగినప్పుడు డ్రమ్లో ఉన్న వాటర్ ఏంటంటే బాగా బాయిల్ అవుతుంది. బాయిల్ అయినప్పుడు మనకి స్టీమ్ జనరేట్ అవుతుంది అనమాట. ఓకే, ఇంతే సింపుల్ కాన్సెప్ట్లో ఈ ఫైర్ ట్యూబ్ బాయిలర్స్ పనిచేస్తాయి. ఓకే, మెయిన్గా దీని పార్ట్స్, ఈ బాయిలర్ అనేప్పటికీ దీని పార్ట్స్ అంటే మెయిన్ ఏంటి, ఫస్ట్ బాయిలర్ డ్రమ్. ఈ బాయిలర్ డ్రమ్లో ఒక ఫర్నెస్ ఛాంబర్ ఉంటుంది. ఈ ఛాంబర్కి బర్నర్ కావాలి. ఓకే, ఒక బర్నర్ ఉంటుంది. ఈ బర్నర్లోనే మన ఈ ఫ్లేమ్ని ప్రొడ్యూస్ చేస్తాం. అలాగే ఇంకోటి చూస్తుంటే ఒక ఫీడ్ పంప్స్ ఉంటాయి. ఈ ఫీడ్ పంప్స్ ఎందుకంటే వాటర్ని మనం బాయిలర్లోకి పంపించడానికి కోసం ఈ ఫీడ్ పంప్స్ ఉంటాయి. ఓకే, దాని తర్వాత ఈ ఫర్నెస్ ఆయిల్ అని చెప్తున్నాం కదా, ఈ ఫర్నెస్ ఆయిల్కి ఒక ఆయిల్ ట్రాన్స్ఫర్ మెకానిజం, ఫ్లూయిడ్ అంటే ఫర్నెస్ ఆయిల్ ట్రాన్స్ఫర్ మెకానిజం, 2 పంప్స్. ఈ ఫర్నస్ ఆయిల్ ట్రాన్స్ఫర్ చేయడానికి, ఈ ఫర్నస్ ఆయిల్ని ఫస్ట్ హీట్ చేయడానికి, ఈ ఫర్నస్ ఆయిల్కి ఏంటంటే ఆయిల్ అనేది దీన్ని బట్టి చేంజ్ అవుతూ ఉంటుంది, ఎన్వైరన్మెంట్ బట్టి చేంజ్ అవుతుంది. సో మనం ఏంటంటే ఆయిల్ని కొంచెం హీట్ చేసి మనం బర్నర్లోకి పంపిస్తే మనకి ఫ్యూల్ ఎఫిషియన్సీ బాగుంటుంది. సో దానికి ఒక సెపరేట్ సెటప్ ఉంటుంది అనమాట. ఆయిల్ ట్యాంక్, తర్వాత పంప్స్, దాని తర్వాత ఫిల్టరేషన్, దాని తర్వాత ఒక హీటింగ్ ఛాంబర్, హీట్ ఎక్స్చేంజింగ్ ఛాంబర్ ఒకటి ఉంటుంది. అక్కడ నుంచి హీట్ చేసి హీటర్ అంటారు, అక్కడ నుంచి మనం బాయిలర్లోకి పంపిస్తాం, బర్నర్ పంపిస్తాం. ఓకే, ఇలాంటి కాన్సెప్ట్ ఒకటి ఉంటుంది. అలాగే బాయిలర్లో మోబ్రే అనేది ఒక ఫ్లోట్ లెవెల్ స్విచ్ అనమాట. అది ఓకే, వాటర్ని లోలో, హైలో, మిడ్లో అలాగా 3 లెవెల్స్కి మనం వాటర్ని మెయింటైన్ చేయడానికి కోసం యూజ్ చేసేది ఈ మోబ్రే స్విచెస్. ఇవి మ్యాగ్నెటిక్ స్విచెస్ అంటారు. అలాగే బాయిలర్లో ఒక లెవెల్ ఇండికేటర్స్ ఉంటాయి. ఈ లెవెల్ ఇండికేటర్స్ కూడా బాయిలర్లో ఎంత వాటర్ ఉంది, మెయింటైన్ అవుతుందని చూడటానికి కోసం ఒక లెవెల్ ఇండికేటర్ ఉంటుంది. అలాగే బాయిలర్లో సేఫ్టీ, మెయిన్గా ఏంటంటే సేఫ్టీ వాల్స్ కంపల్సరీ ఉంటాయి. దేర్ ఆర్ డిఫరెంట్ సేఫ్టీ వాల్స్ ఉంటాయి. స్ప్రింగ్ లోడెడ్ సేఫ్టీ వాల్స్ వాడతారు ఎక్కువ. ఓకే, అలాగే బాయిలర్లో ఇంకేం చూస్తే అంటే ఇట్స్ సింపుల్, మీ కన్స్ట్రక్షన్ ఏంటంటే సింపుల్గా ఉంటుంది. ఓకే, ఇదే బాయిలర్. అలాగే వన్స్ స్టీమ్ జనరేట్ అయిన తర్వాత ఈ స్టీమ్ని మనం డిస్ట్రిబ్యూషన్ హెడర్ ఉంటుంది, ఆ హెడర్లో నుంచి మన స్టీమ్ని ఎవరెవరు కావాలో వాళ్ళకి, అంటే ప్రొడక్షన్ లైన్స్ ఎవరెవరు కావాలో వాళ్ళకి మనం పంపిస్తూ ఉంటాం. ఇంతే. ఈ బాయిలర్ ఏంటంటే మీకు వెనకాల కనిపిస్తుంటుంది కదా, సింపుల్గా ఉంటుంది కన్స్ట్రక్షన్. అంటే ఇప్పుడు మీరు కనుక బ్రికెటో లేకపోతే FBCసో లేకపోతే కోల్ ఫైర్ బాయిలర్స్ చూస్తే కొంచెం స్ట్రక్చర్ పెద్దగా ఉంటుంది. కాన్సెప్ట్ అయితే సేమ్. ఓకే,
ఐ థింక్ ఈ వీడియో మీకు నచ్చి ఉంటుంది అనుకుంటా. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ బాక్స్లో కామెంట్స్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.